মই জানতি মই কারকম লাগতে মই কা করম রকম লাগতে কিন্তু মই এটাই বলছি যে এটা মোকে একটা রেকর্ড একটা লাগে মোকে से 4 बजे 4 बजे লেট্রিন করে চলো পাতলা পাতলা লেট্রিন করলে তুমি হাগিসটা খুলে দিলে চলো কুলা কুলা পায়খানা করলো কুলা কুলা পায়খানা করলো সেটাকে একটু খাড়া করছি আমি ধোয়াবো বলে সেটা খাড়া নাই হচ্ছে আর এরকম এরকম ওকে দেখছে হাঁকাশি তোমার রা নাই দিছে লগালগ বাইদকে হাঁকালি তো সে কাপড় কানি পিন্ধাই আর ডাক্তার কিন লাগলি ডাক্তার এরকম ছুঁই দেখছে আর বলছে নাই কি नमस्कार जोहार स्वागत कर तोहरे के मोर आदिवासी धमाल न्यूज में। और तोहरे के आज मैं देखाई जात हूँ एरकम एक घटना जेटा हमार कारणे और तोहरों कारणे एकदम अकल्पनीय। आज गोलाघाट डिस्ट्रिक्ट के बकेघाट टी स्टेट में आज एक एरकम घटना घटलक जे एक सुस्थ छोआ 3 बছর भी पार हो जाए रहे से छोआ सब दिन स्कूल आना जाना कर थकल और ओके आंगनबाड़ी में बताल गलक जे ओकर वेट कम है और से कारणे ओके आंगनबाड़ी दिखे से बकेघाट के सिविल हॉस्पिटल में लगा गलक और 8 दिन धर के हुआ ओके ट्रीटमेंट करल गलक और आज 8 दिन कर पीछे आज पूरा 8 दिन कर पीछे आज ओके मृत घोषित कर दिया गलक डॉक्टर द्वारा। लेकिन जन छुआ के हुआ ट्रीटमेंट करे लगल रहे वो जाय घनिष्ठ तो बहुते सुस्थ रहे अकल वेट ओकर कम रहे कोई परियाल से हमें जाने पारो थी और मृत्यु का कारण एखनले डॉक्टर बता नहीं पार थे और यहाँ कर मानुष मन से अलग बात करके हमें तोहरे के जाने खोजब जे प्रकृतते का हो रहे उस समय में का कारणे ओके हॉस्पिटल लगल जाए रहे माँ और मना है ओकर निजर परियाल कर मानुष मन सबे मना है मन से भी अलग बात कर लब। तो माँ छोड़ा के का हो रहे जे हॉस्पिटल में लगे पड़ल ওটা তো ডক্টরে জানে, ডক্টরের মতে হে এটা চলে এটা। तो ओकर माँ भी है ओकर माँ से पूछब कारण निजर बेटा कर ऊपरे जनता भावना ओकर माँ है भाल से बताई पारी यदि ओकर माँ बात करे कर এখন অবস্থা में नहीं यदि बात करे पारी तो ओकर से भी बात कर लो हमें। तो दीदी तोहर बेटा के हॉस्पिटल लेके कर कारण का रहे वेट कम था करनी वेट कम रहे कम रहे कहत है तो वेट कम रहे कारण हॉस्पिटल लेके के बोल रहे অঙ্গনবাড়ির বাইদো आंगनबाड़ी से आंगनबाड़ी कर बाइदो बोल रहे बोले जे वेट कम है हॉस्पिटल लगे लगी से कारण बकेघाट कर सिविल हॉस्पिटल में लगल रहे तो और आज 8 दिन हलक ने तो छोटा कर बयस कितना रहे 3 বছর 9 মাস 3 বছর 9 महीना हो रहे तो लगभग 4 বছরে हो जाए रहे तो स्कूल आना जाना कोई रहा है क्योंकि हमें खबर पाई तो स्कूल जाए समय में कोनो इरकम कोनो बीमार रहे नहीं একদিন বখার লাগলো মাত্র খানা নাই খাইছে অকল কালি রাতে খানা নাই খাইছে নাটা 12 बजे একবার ডক্টরকে দেখালি তো দরব দিল আর हॉस्पिटल लेके कर आगे कारकम रहे ঠিকই রহে গোটা দিন একদম সাইকেল চলায় থাকে খেলে থাকে কলামে নাই উঠে মর तो हॉस्पिटल में के दिन थकलक আজি লাগায় 8 दिन 8 दिन थकलक तो उतना दिन हुआ रहे का ट्रीटमेंट देवत रहे हुआ हॉस्पिटल में का ट्रीटमेंट करत रहे বেমারি নাই हुआ का खियात रहे গাখীর সুজি ডালিয়া খিচড়ি মানে কোনো মেডিসিন নহয় মানে পুষ্টিকর জন ছেলের বেমার হয় খকি বা সর্দি হুয়া দরব দিয়ে তোমার ছেলেটা তো ভাল আহে না কালিহে অকল বোখার হলো তো লগালগ বাইদকে বললি তো ডক্টরকে দেখালো দরব দিল ডাক্তার কালি দিনে একবার খুয়ালো আর রাতে একবার তো বোখার তো ছেলেটা নাই খেয়ে কমে গেল বোখার আর ছেলেটা বুধবারে পাতলা পায়খানা করলো বাইদকে আমি বললি তো বাইদ দরব আনে কোনো খুয়ালো তো ছেলেটা লেট্রিন নাই করেছে আজি সকালে লেট্রিন করেছে 4 बजे 4 बजे লেট্রিন করে চলো পাতলা পাতলা লেট্রিন করলে তুমি হাগিসটা খুলে দিলে চলো কুলা কুলা পায়খানা করলো কুলা কুলা পায়খানা করলো সেটাকে একটু খাড়া করছি আমি ধোয়াবো বলে সেটা খাড়া নাই হচ্ছে আর এরকম এরকম ওকে দেখছে হাঁকাশি তোমার রা নাই দিছে লগালগ বাইদকে হাঁকালি তো সে কাপড় কানি পিন্ধাই আর ডাক্তার কিন লাগলি ডাক্তার এরকম ছুঁই দেখছে আর বলছে নাই কি तो तोहरे सुन पासा देखो था जे उतना 8 दिन कर भीतरे सब दिन ठीके रहे अकल बुखार रहे बुखार कर दरब देवल पीछे बुखार भी भाल हो गलक और पतला पायखाना एक टाइम में कोई रहे और छोटा नहीं खे और पायखाना में ओकर माँ देखलक जे हुआ कि कुला कुला पायखाना करे के तो इकर कारण दानो का कारण इतना सुस्थ छोटा
अचानक एरकम चल गेल जेके कि अकल वेट बढ़ा करने ओके अकल पुष्टिकर खाद्य खुआ करने ओके लेगल जाए रहे हॉस्पिटल। लेकिन आज ओके पुष्टिकर खाद्य खुआई करने डॉक्टर कर आज कर आगो दिके रही तो सुस्थ रही ओकर स्वास्थ्य भाले থাকে আর ভালো হইকে क्योंकि देवल जाए रहे। लेकिन आज डॉक्टर मनकर থাকা अवस्था में भी आज इटा घटना घटलक छोआ वहाँ কোনো ওরকম মেজর প্রবলেম नहीं रहे मेजर बेमार नहीं रहे और आज ওরকম চল গেল সেটা অবিশ্বাসযোগ্য কেউ বিশ্বাস করে नहीं পারছয়। আর তো পরিয়ালকর সে কারণে ডাউট আহে যে এটা হয়তো বেলেগ কারণ হব পারে। তো মোকে মোর দিকে সে মই কয় হয়তো ফুড পয়জনিং হব পারে বা রং ট্রিটমেন্ট কারণ হব পারে। তো তহরে সরকার से का चाहल इकर करने तहरे सरकार से का कहबा? মই একটাই বলে খোঁজতি আজি हमनी मेडिकल खोले মানুষের বেমার আজার হলে মানে ওয়া ট্রিটমেন্ট দেইকে সুস্থ করাইলে আর আজি মোর ছুয়াটাকে সুস্থ ছুয়াটাকে লেইকে ওয়া কা খিয়ালক কি খিয়ালক আমি ওগুলা তো নাই জানি কা খিয়ালক নাই খিয়ালক মোর সুস্থ ছানাটা যখন 8 দিনকের ভিতরে में আজি যদি নাইকিয়া হয়ে গেলে আমার সে আর ডক্টর के বা सरकार के আর का বলবো মই सरकार के एकटाই বলতি যে मेडिकल में জনগুলা হতে সেগুলার লেকে কমন গুরুত্ব দেই আর আমার মোর ছুয়াটা যেটা এখন গেল হেরাই গেল মোর হাত से এই ছুয়াটার যাতে কারো কারবার ছুয়া এরকম নাই হেরাক আজি মোর জনটা অনুভব হতে মই জানতি মই কারকম লাগতে মই কা করম রকম লাগতে কিন্তু মই এটাই বলছি যে এটা মোকে একটা রেকর্ড একটা লাগে মোকে। दादा ई घटनाটা যে ঘটলক হুয়া কোনো নিউজ চ্যানেলে হানি আগে रहा নিউজ চ্যানেল হাকাই ব্যবস্থা করে রহি কিন্তু নিউজ চ্যানেল নাই আলো। তো ডাক্তার আর হুয়া কর বাকি নার্স বাইদ গিলা ইকর উপরে কোনো নি কহলে মোকে এটাই বুঝাতে আর কেনেকে হয়ে গেল বলে আমি তো না জানো হঠাতে হল বলে কত বেমার নাছিলে বেমার তো একই নাছিলে বলে আমি তেনেকে ট্রিটমেন্ট করিয়ে এডমিট কৰিছিলো যিদিনাখন আনিছিলো এডমিট কৰিছো ট্রিটমেন্ট কৰাই পেলাই ডক্টৰক চাই পেলাইহে এডমিট কৰিছো কিন্তু এতিয়া বেমাৰ নথকা ল'ৰাটো হঠাৎ কেনেকে নাইকিয়া হব। তো তোহরে শুনে গেলে পাথা যে ডাক্তার এটা भी नहीं জানেল যে মরেকর কারণ का মৃত্যুকর কারণ का डॉक्टर नहीं জানেল। আর জন ছোয়াটা डॉक्टर कर अंडर में रहे उनकर आज कर आगू दिके रखल रहे उनकर तत्वावधान में रखल रहे से ছোয়া आज চল গেল আর উমন কারণটা কা नहीं জানে না কা এরকম হলো। তো এটা তো বড় ডাঙর কথা। গতিকে हमें सरकार से हमें रिक्वेस्ट करो थी वीडियो कर द्वारा जे ছোয়াটা कर जाइक कर कारणটা जेवे है के जल्दी से सरकार हमर हॉस्पिटल से डॉक्टर द्वारा जन डॉक्टर इको ट्रीटमेंट ओकर अंडर में रहे तो वो डॉक्टर द्वारा एक रिपोर्ट जारी करो जे कारणटा का मृत्युकर कारणटा का हमें জানাবো লাগে এই পরিয়ালকে জানাবো লাগে এই ভিডিও দ্বারা ওটা রিকোয়েস্ট আর কোনো বেলেগ কর আর কোনো ছোয়া কর এরকম না হোক ওকে ও কারণে আমার এটা बहुत ইম্পর্টেন্ট है। तो আর जितना पारबा এই ভিডিওকে তোরা শেয়ার করা আর सरकार तक पहुंचावा যাতে सरकार जानक और এই পরিয়ালকে न्याय दिया। तो आशा करो थी आज कर ये वीडियो बहुत इन्फॉर्मेटिव हलक तोहर करने बहुत भाल वीडियो हमें तोहर करने बहुत इंपॉर्टेंट वीडियो आज आइन रही। तो ये वीडियोटा बहुत दरकार है शेयर करे कर तो तोहर ये वीडियो के बहुत जल्दी से जल्दी शेयर करा लाइक करा और निजर निजर मत ये कमेंट में लिखवा। तो मिलब तोहर से नेक्स्ट वीडियो में तब तक के लिए बाय बाय जय हिंद।